先生，請問您有辦法躺下嗎？ 可以。 先生，請問你有辦法睡下來無？ 做得。 先生，請問你有辦法睡下來無？ 做得。 請您將腳伸直。 腳骨請你伸直來。腳骨請你伸直來。 好，身體不要移動哦，腳盡量伸直。 好，身體毋好停動，腳盡量伸直直。好，身體毋好停動，腳盡量伸直直。 好了，我們要換另外一個姿勢了。 好咧，𠊎兜愛換另外一隻勢仔。好咧，𠊎兜愛換另外一隻勢仔。 請轉側面，面向我。 請轉側來，面向𠊎。請轉側來，面向𠊎。 這邊嗎？ 對，再轉過來一點。 這片係無？ 著，再過轉過來兜。 這片係無？ 著，再過轉過來兜。 身體側向我這邊，向右側轉一點。 身體側向𠊎這片，向正手析側轉一息息。身體側向𠊎這片，向正手析側轉一息息。 好，請維持這個姿勢，不要動哦。 好，請維持恁樣个樣仔，毋好停動。好，請維持恁樣个樣仔，毋好停動。 X 光檢查完成了。 X 光檢查照好咧。X 光檢查照好咧。 您自己下床可以嗎？要小心哦。 可以。 你自家做得下來無？愛細義。 做得。 你自家做得下來無？愛細義。 做得。 謝謝，不客氣。 承蒙。毋使客氣。承蒙。毋使客氣。